네, 안녕하세요. 오늘은 제가 바로 제가 수박 기계를 만들어 볼 텐데요. 네, 저는 수박 기계를 만들 건데요. 지금 주위가 지금 자연이 파괴되었습니다. 네, 지금 자연이 파괴했는데 왜 그러냐면 위더 때문에 그래요. 뭔 개소리야? 별이 또 있었네. 위더 몇 마리나 잡은 건가요? 5마리. 네, 일단 준비물은 다 녹는차. 레드 당연히 필요하지. 당연하지. 레드스톤과 죄송합니다. 제가 감기 걸려갖고 관찰자 끈끈이 피스톨 그 다음에 레드스톤과 또 제가 거의 사용하는 석재 벽돌 이것들만 이제 하면 되는데요. 근데요, 지금 문제가 그거를 할 있어요. 뭔데요? 그냥 피스톤으로 하면 네. 블록이 안 붙어요. 네, 저기 보이는 건물 보이시나요? 그게 이거는 제가 지은 치킨집인데요. 이상하죠? 네, 지금 레드스톤을 이용해 보여드릴게요. 한 1분 55초짜리입니다. 아우, 렉. 네, 일단 한번 내구를 보여드리고 바로 시작하겠습니다. 저희 동생과 제가 지금 감기 걸려갖고 목이 너무 아파서 저도 비틀려네요. 그럼 양해 부탁드리고, 네, 제가 만든 것입니다. 네, 이렇게 이쪽에서 치킨을 보면 이렇게 내려가고, 이쪽에서 치킨을 보내면 이렇게 레일을 타고 여기 아래로 내려갑니다. 컴퓨터 이 게임 모드 3이 안 되는 게 누가 해놨어? 아니야 그거 터뜨리지 마. 왜 저희 치킨집에다가 왜 이상한 걸 해놨네요? 죄송한데요, 이게 다 뿌십니다. 내가 인테리어 필요 없습니다. 그래요? 이미 됐어요. 진짜 이거 진짜 얼마나 힘들게 지은 거지? 네, 일단 이 복구는 좀 이따 하시고 일단 죄송합니다. 일단은 밖으로 나가서 한번 만들어 보도록 하겠습니다. 저기 어디가 좋을까? 불사조의 신전입니다. 알겠습니다. 근데 아까 봤더니 제가 버그 걸렸나 갑자기 위더가 드래곤 머리를 하더라고요. 발사 이렇게 위더 관찰자를 보면 이렇게 동그란 작은 이렇게 큰 네모난 눈이 큰 눈이 있어요. 이 큰 눈이 제가 보는 방향으로 되게 해주시고요. 석재벽돌을 그 앞에 놔주고 석재벽돌을 그 앞에 놔주시고 이 뒤로 레드스톤을 이을 거예요. 이렇게 헛. 이렇게 지금 그다음 피스톤을 이렇게 아래를 보도록 해줍니다. 오, 피스톤 아래에서 보니까 좀 무섭네. 그리고 철 부셔주시고, 죄송합니다. 제가 깜빡하고 하나를 준비를 안 했네요. 철창 이렇게 죄송합니다. 이렇게 했어요. 큐브를 왜 해? 큐브 이따 또 맞춰야지. 네, 어떻게 하냐면 여기 뒤에다가
하나 주고 레드스톤 금내 쉬워요. 아이고. 다음. 이렇게 이어져. 그리고 이어졌는데요. 일단 수박 갖고 있는데 한번 둘 다 한번 해볼게요. 이렇게 부서집니다. 수박은 이렇게 수박 기계가 되겠죠? 마구잡이 안돼. 네, 이렇게 됐는데요. 네, 오늘 영상은 이렇게 마치고요. 네, 구독 많이 눌러주시고. 네, 일단 마칠 때, 아, 맞다. 제가 항상 안 보여드린 게 있는데요. 엔더월드가 추가됐어요. 0. 몇 버전이야? 컴퓨터에만 추가되는 변명장가? 그런 몬스터가 있는데, 이제 저는 컴퓨터가 아닌 핸드폰이기 때문에, 이건 다음에 제가 다운로드를 컴퓨터로 해서 한번 보여드릴게요. 어디 가시게요? 엔더월드. 위더가 막 자연을 파괴해놨어. 에휴. 어떻게 가지? 건체제를 하면 되지. 저희 엄마가 옆에서 바로 카톡을 하고 계십니다. 안돼! 문을 잘못 설치했어. 에이, 넌 좀 이따. 뭐야? 눈이 왜 다들 자꾸 다 사방팔방. 됐고. 아, 맞다. 안 알려주는 게 있는데, 엔더에는 던질 수가 있어요. 네, 지금 여긴 평지에 비어서 안 되지만, 됩니다. 엔더 드래곤이 못 부시는 블럭이 딱 3가지인가? 세 가지가 있습니다. 3가지가. 첫 번째, 엔더월드에 있는 엔드스톤과 흑요석. 그 다음에 엔더 포탈을 못 부십니다. 그 다음에 베드락 또는 기반. 위더는 못 보시잖아요. 네, 위더는 이거 엔더월드 갔다 와서 보여드릴 테니까. 이게 하나 잘못해서 지금 이거 왔나? 응? 이거 와서 그러나? 평화로운 아니에요? 아니야, 평화로운 있어도 돼. 뭐지? 안 되겠다. 건물 안에서 엔더 포탈을 만들어 이게. 네. 치킨집에 이따 복구를 해놓고, 네, 한번 해보죠. 셋. 하나, 둘, 셋. 시계방, 아이고, 미안. 둘, 셋. 내 치킨집. 셋. 셋. 하나, 둘, 셋. 하나, 둘, 셋. 마지막, 하나, 둘, 셋. 잘 된다. 포탈이. 네, 포탈 그래픽이 좀 깨지는 건 기분 탓이겠죠? 깹니다. 지났는데. 날리세요. 네, 엔더월드인데, 엔더 드래곤과, 헬로우? 엔더 드래곤과, 네, 그리고 여기 또 추가된 엔더 드래곤이고, 엔더 마이트, 즉, 엔더 고구마라도 불리는 엔더 진드기가 있어요. 그리고 화영고는 불수시계도 있고, 북극곰이 추가됐는데, 이거. 소환해볼게요. 북극곰. 서바이벌로 바꾸면 저희를 공격합니다. 막 서서 막
앞다리로를 때립니다. 이거 엔더 진드기. 엔더맨을 공격합니다. 같은 동족끼리 그러면 안 되지. 아닌가? 정말 이거. 네, 이렇게 됐는데요. 네, 엔더 드래곤을 죽이기 좀 귀찮으니까 그냥 돌아갈게요. 맞아, 얘들아. 그러면 안 돼요. 네. 네, 저희 엄마의 목소리가 들립니다. 네, 이렇게 들어가서 위더만 한번 보여드리고 위더와 함께 마치겠습니다. 헛, 너는 깐다. 헛, 건너뛰기. 이거 엔더 포탈은 부실 수가 있어요. 보세요. 부셔도 포탈이 안 없어져요. 특이하죠? 지옥문과는 다르게 그대로 남아있는데 이거를 다른 용어도 쓸 수 있습니다. 보여드릴게요. 이 포탈도 꽤 부술 수 있어요. 글씨블럭 아시나요? 글씨블럭. 이렇게 십자가로 해서 이렇게 포탈 이거 4개 이렇게 해서 눈 붙이는 이렇게 모양을 만들던가 이렇게 하실 수 있습니다. 또 밤이 되나? 네, 오늘은 위더와 함께 마칠 건데요. 네, 저희 이 치킨집에서 소환되면 큰일 나요. 코 아파. 네, 이거를 제가 이거는 뭐냐면 네, 잠시만요. 네, 마지막 목소리 들린대요. 마지막으로 네, 잠깐만요. 이것만 맞추면 돼. 아이고, 안돼. 여기 소울세드 4개를 해주시고, 그다음에 따. 위더가 소환될 때 빨리 클래식이 아닌 1인칭이 아니라 3주 후. 잠깐만. 야, 위더야. 동물이 있었구나. 네, 오늘은 위더하고 함께 마칠 건데요. 위더야, 화면 봐야지. 네, 오늘 그러면 안녕.